So yeah, okay. So finally, I have completed 250 ml thumbs up within 24 hours. యాక్చువల్లీ నేను ఈ 250 ml బాటిల్ని జస్ట్ ఒక 5 seconds లోపల తాగేస్తాను ఒకప్పుడు నేను. కానీ ఇప్పుడు ఫీవర్ వల్ల, ఈ కఫ్ కోల్డ్ వల్ల, ఫీవర్ అంతా ఏం అనిపిస్తుంది కానీ గిడ్డినెస్ ఉంది ఎక్కువ. గిడ్డినెస్ ఉంది, కోల్డ్. ఆ గిడ్డినెస్ ఎందుకు వస్తుంది అంటే ఈ కోల్డ్ కఫ్ వల్లనే గిడ్డినెస్ వస్తుంది. సో ఈ తాగినప్పుడల్లా చేదు ఉన్నాయి, వాటర్ ఇంకా చేదు ఉన్నాయి. సో నిమ్మకాయ బాగా వండుకున్నాను అనమాట, నోట్లో కట్ చేసుకొని మధ్యాహ్నం. సో నిమ్మకాయ వండుకున్నంతసేపు ఓకే, నార్మల్గా ఉండే టంగ్ మొత్తం. సో ఫైనల్లీ బాటిల్ అయితే ఇప్పుడు అయిపోయింది. చేదుగా ఉండి ఎట్లా టానిక్ లాగా, ఏదో జ్వరం వస్తే టాబ్లెట్ వేసుకొని వాళ్ళకి సిరప్స్ ఇస్తారు కదా, అట్లా ఉండేది మొత్తం. సో యా, దట్స్ ద అప్డేట్.